교회를 사랑하는 마음. 가나안 성도라는 말 들어보셨나요? 교회에 안 나가는 성도라는 뜻입니다. 거꾸로 읽으면 가나안이 되죠. 저도 그 마음 이해합니다. 목회자의 위선, 교인들의 이중성, 성장 위주의 강압적 분위기. 실망할 만하죠. 어떤 집사님도 과거엔 열심히 섬기던 분이었지만 지금은 교회에 나가지 않습니다. 제가 몇 번 권면했지만 상처받은 영혼은 쉽게 움직이지 않았습니다. 그런데 말입니다. 로마서 15장의 바울을 보십시오. 바울도 예루살렘 교회로부터 환영받지 못했습니다. 의심받고 비판받고 심지어 목숨의 위협까지 받았습니다. 그럼에도 바울은 예루살렘 교회를 위해 연보를 모았고 직접 그것을 전달하기 위해 목숨을 걸고 예루살렘으로 갔습니다. 자신의 선교 계획까지 수정해가면서 말입니다. 왜 그랬을까요? 교회는 그리스도의 몸이기 때문입니다. 아무리 교회가 불완전해도, 아무리 실망스러워도 교회는 예수님의 피로 산 그리스도의 몸입니다. 교회를 떠나는 것은 포도가지가 포도나무에서 떨어지는 것과 같습니다. 교제와 사귐없는 신앙생활은 성경적이지 않습니다. 교회가 힘든 시기를 지나고 있습니다. 그럴수록 우리가 깨어 기도하고 빛과 소금이 되어 교회를 건강하게 만들어가야 합니다. 떠나는 것이 아니라 남아서 개혁하는 것. 그것이 성경이 말하는 참된 신앙입니다. 가나안 성도는 답이 아닙니다. 교회를 사랑하십시오.